నమస్తే అండి. గ్లోరీస్ కిచెన్‌కి స్వాగతం. అందరూ ఎలా ఉన్నారు? బాగున్నారా? ఇప్పుడు మనము చికెన్ లివర్‌లో అంట కందనకాయలండి ఇవి. వీటిని మనం చక్కగా ఫ్రై చేసుకుందాము. ఈజీగా, టేస్టీగా మనం ఫ్రై చేసుకుందామండి. ప్రాసెస్ మొదలు పెడదాం. సో, ఇప్పుడు నేను దీన్ని శుభ్రంగా వాష్ చేసుకున్నానండి. శుభ్రంగా కడుక్కొని పెట్టుకున్నాను. ఇప్పుడు ప్రాసెస్ ఇలాగా స్టవ్ ఆన్ చేసుకొని మనం ఒక గిన్నె పెట్టుకొని దీంట్లో కొద్దిగా ఆయిల్ వేసుకుందాము. ఎక్కువనే వేసుకుందాం ఎందుకంటే ఇది ఫ్రై కనుక. సో ఈ ఆయిల్ వేడెక్కిన తర్వాత మనము ఒక టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని దీన్ని బాగా వేగించుకోవాలి. సో పచ్చి వాసన పోయేంత వరకు దీన్ని వేగించుకోవాలి. ఇలా వేగుతున్నప్పుడు దీంట్లో ఒక 5 పచ్చిమిర్చి కరివేపాకు కూడా వేసుకుని వేగించుకోవాలి. ఇలా వేగిన తర్వాత మనం తీసి పెట్టుకున్న ఈ లివర్లో ఇది కూడా దీంట్లో వేసుకుని వేగించుకుందాం. సో ఇప్పుడు దీన్ని మీడియం ఫ్లేమ్లో పెట్టుకుని ఫ్రై చేసుకుందామండి. ఈ విధంగా మనము ఒక 10 నిమిషాలు మీడియం ఫ్లేమ్లో పెట్టుకుని ఉడికించుకుందామండి. ఇప్పుడు మనము దీనిలో రుచికి సరిపడినంత సాల్ట్ వేసుకుని కొద్దిగా పావు టీ స్పూన్ పసుపు వేసి బాగా తిప్పుకునండి మీడియం ఫ్లేమ్లో ఉడికించుకుందాము. ఇలాగా వాటర్ అంతా ఇంకిపోయేంత వరకు ఎంత టైం పట్టే అంత టైం వరకు మనం ఈ వాటర్ అంతా ఇంకిపోయే వరకు మనము ఉడికించుకోవాలండి మీడియం ఫ్లేమ్లో పెట్టుకొని. ఇలాగ చూడండి వాటర్ ఇంకిపోయి ఆయిల్ అనేది సపరేట్గా వచ్చేసింది. ఇప్పుడు మనం దీనిలో ఒక పావు టీ స్పూన్ మిరియాల పొడి, ఒక పావు టీ స్పూన్ ధనియాల పొడి, ఒక టీ స్పూన్ మసాలా పౌడర్, ఒక టీ స్పూన్ కారం అండి వేసుకుని బాగా వేయించుకుందాము. ఇప్పుడు ఇవి పేలే ప్రమాదం ఉంటాయండి ఈ కందనకాయలు అనేవి. సో అందుకని జాగ్రత్తగా చూసుకుని చక్కగా కలుపుకుంటూ ఫ్రై చేసుకోవాలి. మనకి ఇప్పుడు చక్కగా ఫ్రై అయిపోయినాయండి. గుమ్మగుమ్మలాడుతూ మంచి స్మెల్ వచ్చేస్తుంది. సో ఇప్పుడు మనం దీన్ని సర్వ్ చేసుకుందాము. సో ఇదండి మనకి ఎంతో టేస్టీగా ఈజీగా మన చికెన్ లివర్ అండ్ కందనకాయల ఫ్రై రెడీ అయిపోయింది. ఇప్పుడు మనం చక్కగా దీన్ని ఆస్వాదించడమే. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మీ ఫ్రెండ్స్కి ఫార్వర్డ్ చేయండి, సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ నొక్కడం మర్చిపోకండి.